హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు లాస్ట్ వీడియోలో ఓంకారేశ్వర్ టు మన పిప్రియా వచ్చే వీడియో అయితే చూసారు కదా. సో ఈరోజు ఏంటంటే మన పిప్రియాలో ఉన్నాము. సో పిప్రియా నుంచి పచ్మరికి వెళ్తున్నాం. సో పచ్మరి అనేది మధ్యప్రదేశ్లో ఉన్న హిల్ స్టేషన్ ఇది. సో ఇప్పుడైతే టైం వచ్చేసి 8 అవుతుంది. సో 8 o'clock అయితే మేము స్టార్ట్ అయ్యాం. సో బట్ ఇక్కడ బయట అయితే చూడండి ఫాగ్ అయితే ఎంత ఎక్కువ ఫాగ్ ఉందో. సో ఇప్పుడు 8 o'clock కూడా ఇప్పుడు మన హిల్ స్టేషన్ కాబట్టి కంప్లీట్లో ఫాగ్ అలానే ఉంటుంది. సో ఇప్పుడు చాలా చల్లగా ఉంది. మేమైతే మొత్తము జాకెట్ అవన్నీ అయితే కంప్లీట్ ఇక్కడ ఆటోస్ టుక్ అంటారు. సో ఇక్కడ అయితే చాలా బ్యూటిఫుల్గా ఉంది. అండ్ ఇక్కడ నుంచి పచ్మరికి అరౌండ్ 58 kilometers ఉంది, అంటే ఒక 1.5 hours పడుతుంది. సో పిప్రియా ఇది ఏంటంటే ఒక నియరెస్ట్ రైల్వే స్టేషన్ అని చెప్పాలి పచ్మరికి. సో ఇక్కడ పిప్రియా నుంచి మనం నాగ్పూర్, హైదరాబాద్ నుంచి వచ్చిన వాళ్ళు నాగ్పూర్ నుంచి ట్రావెల్ చేసినా, లేదు మనం మధ్యప్రదేశ్ వచ్చి ఇండోర్ నుంచి ట్రావెల్ చేసినా, ఆర్ మా ఓంకారేశ్వర్ నుంచి ట్రావెల్ చేసినా, ఇదే మన మెయిన్ సెంటర్ పాయింట్ ఇది పచ్మరి హిల్ స్టేషన్కి వెళ్ళడానికి పిప్రియా. సో ఇక్కడ ఏంటంటే మన పిప్రియా నుంచి పచ్మరికి వెళ్ళడానికి అయితే మనకి ఇక్కడ నుంచి ట్యాక్సీస్ దొరికిపోతాయి, షేడ్ జీప్స్ కూడా ఉంటాయి. అండ్ అది కాకుండా ఇక్కడ గవర్నమెంట్ బస్సెస్ కూడా రన్ అవుతాయి పచ్మరి హిల్ స్టేషన్కి. సో ఇక్కడ మెయిన్గా ఏం చెప్పాలంటే ఇది ఒక మంచి సీనిక్ రైడ్ అని చెప్పుకోవచ్చు. ఎందుకంటే ఇదంతా మనం బ్యూటిఫుల్ సత్పురా ఫారెస్ట్ ఏరియాలో మనం ఇప్పుడు రైడ్కి వెళ్తున్నాం. సో ఇప్పుడు ఏంటంటే ఇప్పుడు ఇంకా కొంచెం ముందు వెళ్ళగానే మీకు సత్పురా మనం టైగర్ రిజర్వ్ అయితే ఎంటర్ అవుతాం. సో అది కూడా మీకు చూపిస్తాను. సో సత్పురా టైగర్ రిజర్వ్ ఎంటర్ అయిన తర్వాత అయితే మనకు కంప్లీట్ ఘాట్ రోడ్స్ అండ్ చాలా 1 lane రోడ్స్ అండ్ చిన్న రోడ్స్ అండ్ ఘాట్ రోడ్స్ చాలా బ్యూటిఫుల్గా ఉంటుంది. సో వీడు చూడండి ఎంత అవలేగాడు ఎలా వస్తుండో ఈ కార్ రోడ్. ఇక్కడ చూడండి బర్రెలు ఇలాంటి కూడా రోడ్ల మీద తిరుగుతూ ఉంటాయి అండ్ ఫాగ్ కూడా ఉంది. సో మనం చాలా జాగ్రత్తగా డ్రైవ్ చేయాలి. సో ఇప్పుడు ఏంటంటే మనము ఈ సత్పురా ఎంట్రీ కాగానే నేను మీకు ఇంకా చూపిస్తాను. సో ఇప్పుడు చూడండి ఇప్పుడు రోడ్స్ కూడా ఎంత బ్యూటిఫుల్గా అవుతున్నాయి. సో మనం ఎంత ముందు పోతా ఉంటే నేచర్ అంతా కూడా చాలా చేంజ్ అవుతా ఉన్నది. చూడండి ఇంతకుముందు మొత్తం సిటీవి ఇప్పుడు మొత్తం అడవికి అయితే వచ్చేస్తున్నాం. సో ఇప్పుడైతే మనము దగ్గరికి అయితే వచ్చేస్తాము. సత్పురా టైగర్ రిజర్వ్ లోపలైతే ఎంటర్ అయితే అయిపోయాము. ఇప్పుడు నేను వచ్చేసి సత్పురా రిజర్వ్ ఫారెస్ట్లో ఉన్నా. చూడండి ఎంత బ్యూటిఫుల్ లొకేషన్లో ఉన్నాము. సో నేనైతే చాలా నేచర్ని అయితే చాలా ఎంజాయ్ చేస్తున్నాను. సో వెళ్ళేటప్పుడు కూడా చాలా బాగుంది ఈ రోడ్ అయితే. ఇది నేను పిప్రియా నుంచి పంచమడి వెళ్ళే రోడ్ ఇది, సత్పురా టైగర్ రిజర్వ్ అంటారు. సో ఇక్కడ చూడండి చెట్లు అనేవి కూడా నేచర్ ఎంత బాగుందో. అండ్ ఇక్కడ లొకేషన్స్లో కూడా చాలా ఆసమ్గా ఉన్నాయి. అండ్ ఒక మామూలు వాటర్ పూల్స్ కూడా కనిపిస్తూ ఉన్నాయి, చాలా బాగుంది. సో ఇంకా ముందుకెళ్ళిన తర్వాత కూడా మీకు పచ్మడిలో ఏమేమి లొకేషన్స్ ఉన్నాయి అవన్నీ కూడా మీకు చూపిస్తాను. మన సత్పురా టైగర్ ఫారెస్ట్ అయితే ఎంటర్ అయిపోయాం కదా. సో ఇది వచ్చేసి ఒక వైల్డ్ లైఫ్ శాంక్చురీ. సో ఇది ఏంటంటే చాలా బ్యూటిఫుల్ ఫారెస్ట్ అని చెప్పుకోవాలి. సో ఇక్కడ సత్పురా ఫారెస్ట్లో మెయిన్గా మనకు ఇక్కడ చాలా వెరైటీస్ ఆఫ్ యానిమల్స్ ఉంటాయి. సో ఇక్కడ మెయిన్గా అయితే బెంగాల్ టైగర్, ఇండియన్ లెపర్డ్, ఇండియన్ బైసన్, ఇంకా సాంబార్ డియర్, స్లాత్ బియర్ అండ్ ఇంకా వైల్డ్ బోర్, ఇంకా అది కాకుండా ఇంకా చాలా డిఫరెంట్ యానిమల్స్ అయితే ఉంటాయి ఈ ఫారెస్ట్లో. ఇంకా ఈ సత్పురా ఫారెస్ట్లో యాక్టివిటీస్ అంటే మంచిగా మనకి సఫారీస్ ఉంటాయి. సఫారీస్ కూడా ఏంటి, జీప్ సఫారీ ఉంటుంది, బోట్ సఫారీ ఉంటుంది, ఎలిఫెంట్ సఫారీ ఉంటుంది. సో అది కాకుండా ఇది మొత్తం ఇంకా సినిక్ ల్యాండ్స్కేప్కి అయితే చాలా బ్యూటిఫుల్గా ఉంటుంది. అండ్ ఇక్కడ మన ఎంజాయ్ అయితే చాలా మంచిగా ఎంజాయ్ చేయొచ్చు. సో ఇప్పుడు ఏంటంటే నేను ఈ బ్యూటిఫుల్ మొత్తం కంప్లీట్ లొకేషన్ అంతా నేను క్యాప్చర్ చేశాను. సో మీరు మొత్తం కంప్లీట్ వీడియో చూడండి, అప్పుడైతే మీకు ఘాట్ ఎలా ఉంది, సో మొత్తం ఈ వైల్డ్ లైఫ్ నేచర్ ఎలా ఉంది, సో ఇదంతా మీకు ఎక్స్పీరియన్స్ అవుతుంది. చూడండి రోడ్స్ అంతా ఎంత నేరోగా ఉన్నాయో. సో చాలా చిన్న రోడ్స్ ఇవి, ఎందుకంటే ఘాట్ రోడ్ కాబట్టి అంత రోడ్ కూడా చాలా నేరోగా ఉంది. అండ్ మొత్తం చుట్టూ అయితే మొత్తం కంప్లీట్ అడవి, మొత్తం చెట్లతో అయితే లొకేషన్ అయితే చాలా అయితే అవసరంగా ఉంది. సో ఈ బస్ని ఓవర్టేక్ చేయడానికి కూడా చాలా ఇబ్బందిగా ఉంది, ఎందుకంటే ఫుల్ చిన్న రోడ్ కదా. సో ఎట్లనట్లయితే ఓవర్టేక్ అయితే చేసేసాం. సో హైదరాబాద్ నుంచి మనము పచ్మరి హిల్ స్టేషన్కి ప్లాన్ చేస్తే, సో ఇది వచ్చేసి మధ్యప్రదేశ్లో ఉంది. సో మనం ఏంటంటే మన హైదరాబాద్ నుంచి స్టార్ట్ అవుతే ఇది మనము తీసుకోవాల్సిన రోడ్ మనము మేడ్చల్ ఉంది కదా. సో మేడ్చల్ నుంచి రావాలి, యాక్చువల్లీ నిజామాబాద్ హైవే తీసుకోవాలి. సో నిజామాబాద్ దాటిన తర్వాత మళ్ళీ నిర్మల్ వస్తుంది, నిర్మల్ తర్వాత మొత్తం ఆదిలాబాద్, ఇదంతా కంప్లీట్ మళ్ళీ ఫారెస్ట్ ఏరియా. సో ఈ ఏరియా మొత్తం డ్రైవ్ కూడా చాలా బాగుంటుంది. రోడ్స్ అయితే చాలా మంచిగా ఉన్నాయి, ఇవన్నీ పెద్ద హైవేస్ ఇవి. సో మనకి రోడ్స్ మనకి ఇంత కూడా స్ట్రెస్ అనిపించదు చాలా. అండ్ తర్వాత ఏంటంటే మనము ఆదిలాబాద్ తర్వాత నెక్స్ట్ నాగ్పూర్కి రీచ్ అవుతాం. సో నాగ్పూర్ నుంచి మళ్ళీ పచ్మరి వచ్చేసి 250 kilometers. సో టోటల్ ఈ డిస్టెన్స్ హైదరాబాద్ టు పచ్మరి హిల్ స్టేషన్ వచ్చేసి అరౌండ్ 750 kilometers అయితే ఉంది. సో మీరు ప్లాన్ చేసుకుంటే కొంచెం నైట్లో స్టార్ట్ చేసుకుంటే బెటర్, లేదంటే మీరు మార్నింగ్ టైంలో డ్రైవ్ చేస్తే మాత్రం నాగ్పూర్కి వచ్చి స్టే చేయడం బెటర్. ఎందుకంటే నాగ్పూర్ నుంచి మళ్ళీ మనము పచ్మరికి వెళ్ళే రోడ్ అదొక చాలా 250 kilometers, అదొక బ్యూటిఫుల్ జర్నీ అని చెప్పుకోవచ్చు. సో ఆ జర్నీ అంతా ఎంజాయ్ చేయాలంటే మార్నింగ్ టైంలో డ్రైవ్ చేస్తేనే చాలా బాగుంటుంది. సో ఇంకా ఇక్కడ నుంచి పచ్మరి వచ్చేసి 28 kilometers ఉంది. సో ఇక్కడ నుంచి యాక్చువల్ మన ఘాట్ రోడ్ అండ్ మంచి సూపర్ వ్యూస్ ఉన్న లొకేషన్స్ అంతా మనకి ఇప్పుడు కనిపిస్తాయి. సో ఇక్కడ మెయిన్గా పచ్మరి అంటే మనకి తెలుగులో మీనింగ్
పచ్ అంటే 5 అండ్ మరీ అంటే గుహలు అనమాట. సో మెయిన్గా ఈ పచ్మరీలో ఉన్న గుహలన్నీ లైక్ పాండవర్స్ వాళ్ళు ఇక్కడ ఈ 5 గుహస్ అయితే బిల్డ్ చేసినారంటారు. సో అది కూడా నేను చూపిస్తాను. అది కాకుండా ఇక్కడ మంచి మంచి వాటర్ ఫాల్స్ ఉంటాయి అండ్ పెద్ద పెద్ద కొండలు ఉంటాయి అండ్ ఇక్కడ మంచి టెంపుల్స్ కూడా ఉన్నాయి. సో అవన్నీ కూడా మనం నెక్స్ట్ వీడియోస్లో అన్నీ కవర్ చేస్తాం. సో మీకు అవన్నీ డీటెయిల్గా అయితే నేను అన్ని వీడియోస్లో చూపిస్తాను. సో ఇప్పుడు మీరు కొంచెంసేపు మన బ్యూటిఫుల్ వ్యూస్ అండ్ రోడ్ని అయితే ఎంజాయ్ చేయండి. సో నేను ఇంకా మనం కొంచెం ముందుకు వెళ్ళిన తర్వాత మళ్ళీ నేను మీకు మాట్లాడతాను. I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me. And what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling to put in the fucking hours it takes to get some power. Don't be fucking sour, take a cold shower. Scream until you're louder, work until you're prouder. And fuck all the doubters, they're just fucking downers. I swear to God they all let me down. I always fought just to wear the crown. I'm pissed off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work for it. It's only worth it if you work for it. I won't stop till they hear me now. बहुत अच्छा लोकेशन बहुत नज़दीक है. Be careful. Till I wear the crown. Let's go. I'm just telling you to fight for your dreams, but it's not what it seems. Man, it's hard to be seen when everybody wants to be king. Yeah, they all wanna ring, yeah, we all wanna be free. So show me what you got, what you bring, how you fight in the ring, how you take a fucking swing. Do you got heart, are you mean? Got some scars, got some needs, are you willing to go bleed? I swear to God they all let me down. I always fought just to wear the crown. I'm pissed off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work for it. It's only worth it if you work for it. I won't stop till they hear me now. I won't stop till I wear the crown. I swear to God they all let me down. I always fought just to wear the crown. I'm pissed off at these fucking clowns who are all taught they deserve an ounce. It's only worth it if you work for it. It's only worth it if you work for it. I won't stop till they hear me now. I won't stop till I wear the crown.
feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me, and what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling to put in the fucking hours it takes to get some power. Don't be fucking sour, take a cold shower, scream until you're louder, work until you're prouder, and fuck all the doubters, they're just fucking downers. I swear to God they all let me down. I always fought just to wear the crown. I'm pissed off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work for it. It's only worth it if you work for it. I won't stop till they hear me now. I won't stop till I wear the crown. మీకు బ్యూటిఫుల్ రోడ్స్ నచ్చుతుందని అనుకుంటున్నాను. సో ఇక్కడ చూడండి రోడ్ ఎంత కర్వ్, ఎంత మొత్తం రౌండ్ కర్వ్ ఇది. సో చూడండి కింద నుంచి పైకి కార్ కూడా వస్తుంది వెనకాల నుంచి. సో ఇప్పటివరకు అయితే మేమైతే ఈ రైడ్ అయితే చాలా అంటే చాలా ఎంజాయ్ చేస్తాం. సో ఇప్పటివరకు నేను ట్రావెల్ చేసిన దాంట్లో అయితే నాకు చాలా బాగా నచ్చింది. సో ఇక్కడ చూడండి రోడ్ ఎంత చిన్నదో. ఇప్పుడు ఒక బస్సు వెళ్తే మాత్రం ఇంకా ఓవర్టేక్ చేయడం కూడా కష్టమే. సో ఇక్కడ ఏంటంటే వీకెండ్ చాలా మంచి లొకేషన్ ఇది. ఒక టూ డేస్ సరిపోతుంది మొత్తం ఇక్కడ అన్ని కవర్ చేయడానికి పచ్మరిలో ప్లేసెస్. సో ఇప్పుడు ఇంకా చూడండి, ఇంకా ముందుకెళ్తా ఉంటే వ్యూస్ కానీ ఆ చెట్లు కానీ ఎంత బాగుందంటే అంత బాగుంది. ఇంకా వ్యాలీస్ కూడా చాలా బాగుంది. ఎందుకంటే మేము అక్కడెక్కడ ఆగుదాం అనుకున్నాం కానీ మంకీస్ అవన్నీ ఉన్నాయి. సో మంకీస్ అవి ఉన్నాయి కాబట్టి మేము ఎక్కడ స్టాప్ చేయకుండా ఇంకా మేము వెళ్తూనే ఉన్నాం. ఎందుకంటే ఇది డెన్స్ ఫారెస్ట్ కాబట్టి ఇంకా వైల్డ్ యానిమల్స్ వచ్చే ఛాన్సెస్ కూడా ఉంటాయి. మేము బైక్ మీద ట్రావెల్ చేస్తున్నాం కదా. సో ఇంకా చూడండి రోడ్స్ అయితే ఎంత మంచి కర్వ్, ఎంత బాగున్నాయో. సో మీరు కూడా ఇలాంటి ఎక్స్పీరియన్స్ అయితే చేయండి. సో ఫ్యామిలీతో కూడా వచ్చి మంచిగా ఎంజాయ్ చేయొచ్చు. సో నేను నెక్స్ట్ మీకు అన్నీ చెప్తాను, ఇంకా అకామిడేషన్ ఏంటి. సో ఇక్కడ ఏంటంటే మెయిన్గా ఇది పచ్మరి వచ్చేసి కంటైన్మెంట్ ఏరియా అనమాట. సో మనం ఇక్కడ అడవిలో వెళ్ళి అక్కడ అన్ని లొకేషన్స్ అన్ని చూడాలంటే ఫస్ట్ మన పర్మిషన్స్ కూడా తీసుకోవాలి ఇక్కడ. సో అవన్నీ ఏంటో నేను మీకు ఇంకా మొత్తం నెక్స్ట్ వీడియోస్లో కంప్లీట్ డీటెయిల్స్ చెప్తాను మీకు. I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me, and what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling. నేను ఇప్పుడు ఇంకొక బ్యూటిఫుల్ లొకేషన్ దగ్గరికి అయితే వచ్చేసాను. సో చూడండి ఈ అడవిల మధ్యలో ఒక పెద్ద చెరువు ఉంది. చెరువు లేకుండి మొత్తం చుట్టంతా చెట్లు. అండ్ ఇక్కడ ఎక్కడైతే ఈ చెరువులు ఉన్నాయో ఆ చెరువులో ఎక్కడైనా సరే లోటస్ ఉన్నాయి. సో ఇక్కడ మీకు చూపిస్తాను చూడండి, క్లియర్గా పింక్ కలర్ లోటస్ ఉన్నాయి. అండ్ ఇక్కడ తాటి చెట్టు చూడండి ఎంత బాగుందో. అండ్ ఇక్కడ మంచిగా ఇక్కడ గట్లెక్క కూడా కట్టున్నారు. ఇక్కడ మంచి కూర్చొని కూడా మంచిగా నేచర్ని అయితే ఎంజాయ్ చేయొచ్చు. సో మేమైతే ఇక్కడ కొంచెంసేపు టైం స్పెండ్ చేద్దాం అనుకుంటున్నాము. సో టైం స్పెండ్ చేసి వెళ్తాం. సో అప్పటివరకైతే మీరైతే ఈ చుట్టూ లొకేషన్స్ అయితే అవన్నీ మొత్తం చూడండి. సో ఇక్కడ చూడండి పింక్ కలర్ది లోటస్ అండ్ ఇవి చాలా ఉన్నాయి. సో ఎక్కడెక్కడ అండ్ ఇక్కడ చూడండి మంచిగా ఆ పైన మన లైట్ కూడా ఎట్లా రిఫ్లెక్షన్ కొడుతుందో వాటర్లో. అండ్ చుట్టూ చూడండి మొత్తం అడవి. I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me, and what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling to put in the fucking hours it takes to get some power. Don't be fucking sour, take a cold shower, scream until you're louder, work until you're prouder, and fuck all the doubters, they're just fucking downers.
ఇంకా మేము ఆల్మోస్ట్ పచ్మరికి అయితే రీచ్ అయిపోయాం. ఇంకా 4 కిలోమీటర్స్ ఉంది. సో మేము ఏంటంటే ఇప్పుడు ఇంకా ముందుకెళ్ళిన తర్వాత అయితే మనము రూమ్స్ అయితే చూసుకోవాలి, అకామిడేషన్. సో ఏంటంటే మేము ఆన్లైన్లో చెక్ చేసాం కానీ ఆన్లైన్లో ప్రైస్ అయితే చాలా ఎక్కువ ఉండే. సో మా కొలీగ్ విశాల్ ఉన్నాడు కదా, సో వాళ్ళ ఫ్రెండ్స్ రీసెంట్గా అయితే వెళ్ళారంట. సో వాళ్ళు ఏం చెప్పారంటే అక్కడికి వెళ్ళిన తర్వాత మనకి చాలా హోటల్స్ అండ్ రూమ్ స్టేస్ అయితే చాలా ఉంటాయంట. సో అక్కడికి వెళ్తే మనకి చాలా రీజనబుల్గా దొరుకుతుంది అన్నారు. సో ఆన్లైన్లో చూస్తేనేమో 2500 అలా ఉన్నాయి రూమ్కి. సో బట్ అక్కడికి వెళ్తే మాత్రం చాలా తక్కువ దొరుకుతుంది అన్నారు. సో ఇప్పుడు మనం అక్కడికి వెళ్ళిన తర్వాత చూద్దాం. సో మేము ఏ హోటల్ తీసుకుంటాం, సో అలాంటివన్నీ కూడా మనం చూద్దాం. సో అకామిడేషన్ ఏంటి, ఎలా ఉంటుంది. అండ్ నేను చెప్పాను కదా, సో ఇక్కడ మన అడవిలో తిరగాలంటే ఇక్కడ అన్ని మనము పర్మిషన్ తీసుకోవాలి. సో బైసన్ లాడ్జ్ అని ఉంటుంది. సో ఆ బైసన్ లాడ్జే మెయిన్ ఏరియా అనమాట. సో అక్కడ నుంచే మనం ఎక్కడ తిరగాలన్నా పచ్మరిలో అక్కడ నుంచే మనం స్టార్టింగ్ పాయింట్ అనమాట. సో అది అంతా నేను మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. సో ఇక్కడ చూడండి ఎన్ని ఆవులు ఉన్నాయి. ఇక్కడ ఆవులు, బర్రెలు ఇవైతే చాలా ఉన్నాయి ఇక్కడ. సో అట్లనే రోడ్డు మీద వదిలేశారు. సో ఏంటంటే ఇంకా ఫారెస్ట్ ఏరియా కాబట్టి వీటికి ఫుడ్ కూడా ఏం ప్రాబ్లం ఉండదు. మంచిగా గడ్డి అన్నీ చాలా మంచిగా దొరుకుతాయి వీటికి. సో ఇంకా మనం ముందుకైతే వెళ్దాం. సో ఇంకా కొంచెం నాకు తెలిసి ఇంకా టూ కిలోమీటర్స్ ఏమో ఉంది. ఇప్పుడు రీచ్ అయిన తర్వాత అక్కడ ఏంటో మనం చూద్దాము. చూడండి అడవి ఎంత పీస్ఫుల్గా ఉందో. సో మేమైతే చాలా ఎంజాయ్ చేస్తాము మొత్తము రైడ్ అంతా. సో ఇప్పుడు ఏంటంటే ఇంకా ముందుకెళ్ళిన తర్వాత మేమైతే చాలా ఎగ్జైటెడ్గా అయితే ఉన్నాం. ఎందుకంటే చాలా డిఫరెంట్, చాలా మంచి ప్లేసెస్. నేను చెప్పినట్టు వాటర్ ఫాల్స్ అండ్ పెద్ద ట్రెక్కింగ్ చేసే హిల్స్. ఒక చౌరాగర్ అనే టెంపుల్ ఉంటుంది. సో అది వెళ్ళాలంటే చాలా దూరం మనం ట్రెక్ చేసుకుంటూ వెళ్ళాలి. సో ఇక్కడ చూడండి ఇవే జీప్స్ ఉంటాయి. సో ఆ జీప్స్ ఏంటి, అది ఎలా బుక్ చేసుకోవాలి, సో అలాంటి డీటెయిల్స్ కూడా మనం ముందు చూసుకుందాం. సో ఇక్కడ చూడండి మంచి 2 కొండల మధ్య నుంచి రోడ్ ఎలా అయితే కట్ చేసి రోడ్ అయితే బిల్డ్ చేశారో. సో ఇంకా మనమైతే ఆల్మోస్ట్ రీచ్ అయిపోయినట్టే. ఇంకా చూసాం. ఇప్పుడు ఇంకోటి ఏంటంటే నేను చెప్పినట్టు ఇది మొత్తం మిలిటరీ ఏరియా ఇది పచ్మరి. సో ఇది ఎందుకు మిలిటరీ ఏరియా, సో ఇదంతా ఏంది, మొత్తం ఈ పచ్మరి ఎలా ఎందుకు కట్టారు ఏంటి, సో ఇలాంటి డీటెయిల్స్ అన్నీ హిల్ స్టేషన్ గురించి మనం ముందు నెక్స్ట్ వీడియోస్లో అయితే మొత్తం తెలుసుకుంటాము. సో ఇప్పుడు టైం వచ్చేసి 10:45 అవుతుంది. సో మేమైతే అక్కడక్కడ ఆగి మెల్లిగా ఫొటోస్ తీసుకుంటూ కొన్ని లొకేషన్స్ ఎంజాయ్ చేసుకుంటూ వచ్చాము. సో ఇది ఎగ్జాక్ట్గా మనము పిప్రియా నుంచి ఇక్కడ పచ్మరి రావడానికి 57 కిలోమీటర్స్. అండ్ అది మనకు ఒక 1.5 అవర్ to 2 అవర్స్ సరిపోతుంది. సో మనం ఇప్పుడు లొకేషన్ ఎంజాయ్ చేస్తూ ఇలా వచ్చాం కాబట్టి మాకు కొంచెం టైం ఎక్స్ట్రానే పట్టింది. సో ఇప్పుడు ఏంటంటే మొత్తము మన పచ్మరికి ఎంటర్ అయిపోయి, సో ఇక్కడ ఒక గుడిగడ ఉంది. ఆ గుడిగడ చూడండి ఎలా కట్టారు. సో మీ ఇక్కడ ముందుకు కనిపిస్తుంది కదా ఆర్చ్. సో ఫైనలీ మనం పచ్మరి అయితే రీచ్ అయిపోయాం. సో ఇక్కడ ఒక ఆర్చ్ ఉంది కదా, సో ఇప్పుడు మనం ఆర్చ్ దగ్గర ఆగి అక్కడ ఏం రాస్తుందో చూస్తాము. సో ఫైనల్లీ అయితే పచ్మరి వచ్చేసాము. సో అక్కడ బోర్డు మీద చూడండి ఏం రాసి, ముస్కురాయే ఆ పచ్మరి మేహో, ఇక్కడ మీరు స్మైల్ చేయండి, మీరు పచ్మరికి వచ్చేసారు అని చెప్పి అక్కడ బోర్డు మీద రాసింది. సో నేను చెప్పాను కదా, ఇది పచ్మరి వచ్చేసి ఒక కంటైన్మెంట్ ఏరియా. సో ఇదంతా మొత్తం మిలిటరీ ఏరియా లోపలైతే మనం ఎంటర్ అవుతున్నాము. సో ఇప్పుడైతే మనం కంప్లీట్ అఫీషియల్గా అయితే ఇక్కడికైతే వచ్చేసినట్టే. సో చాలా హ్యాపీగా ఉంది, ఎందుకంటే నేను హైదరాబాద్ నుంచి ట్రావెల్ చేశాను. సో మన జర్నీ మొత్తం షిరిడి, ఇండోర్, సో ఇవన్నీ కవర్ చేసుకుని లాస్ట్ పచ్మరికి అయితే వచ్చేసాము. సో ఇదంతా నేను ఎంత డిస్టెన్స్ కవర్ చేస్తున్నాను ఇదంతా మనం లాస్ట్ వీడియోలో అయితే మాట్లాడుకుందాం. సో మొత్తం అంతా పచ్మరి సిరీస్ అంతా అయిపోయిన తర్వాత నేను మీకు మొత్తం డీటెయిల్స్ చెప్తాను. సో మనకి ఎంత బడ్జెట్ ఎంత అయింది నేను ఇక్కడికి రావడానికి, అండ్ ఎంత పెట్రోల్ అయింది, అకామిడేషన్కి ఎంత, సో ఫుడ్కి ఎంత, ఎక్స్పెన్సెస్కి ఎంత అయింది, సో అవంతా కూడా నేను మీకు డీటెయిల్స్ షేర్ చేస్తాను. సో ఇక్కడ మీకు చూసుకోండి, ఇక్కడ ఒక పచ్మరి కంట్ అని చెప్పి ఇక్కడ రాసింది. సో మనం ఫైనల్ అయితే వచ్చేసాము. సో ఇంకా మేమైతే వెళ్ళి మీకు చెప్పినట్టు రూమ్ అయితే మనం చూసుకోవాలి. సో మేము వెళ్ళి రూమ్ అయితే చెక్ చేసుకుంటాం. సో ఐ హోప్ మీకు వీడియో నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, షేర్ చేయండి, అండ్ నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్. I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me, and what was left over I put towards my dreaming. But the only